హలో ఫ్రెండ్స్, గుడ్ మార్నింగ్. వెల్కమ్ టు భార్గవి కలెక్షన్స్ అండ్ కిచెన్. ఈరోజు మన రెసిపీ వచ్చేసి ఎంతో టేస్టీగా ఉండే ఫిష్ ఫ్రై ఎలా ప్రిపేర్ చేసుకోవాలో చూపిస్తాను. ముందుగా మనము ఒక పావు కిలో ఫిష్ ముక్కల్ని తీసుకొని వాటిని బాగా ఫ్రెష్గా కడుక్కోవాలి. ఇప్పుడు ఒక బౌల్ తీసుకొని అందులో మసాలాని మనము ప్రిపేర్ చేసుకుందాం. ఒక స్పూను కారము, ఒక చెంచాడు ఉప్పు, అలాగే ఒక చెంచాడు గరం మసాలా పొడి, హాఫ్ స్పూను జీలకర్ర మెంతుల పొడి, హాఫ్ స్పూను అల్లం వెల్లుల్లి పేస్ట్, అలాగే ఒక పావు టీ స్పూను పసుపు, అలాగే గింజలు తీసి పిండుకున్న నిమ్మకాయ రసము ఒక పెద్ద టీ స్పూనుడు వేసుకొని అన్నిటినీ స్పూన్తో మిక్స్ చేసుకోవాలి. ఇప్పుడు కొద్దిగా వాటర్ వేసుకొని చిక్కగా పేస్ట్ లాగా కలుపుకోవాలి. వాటర్ మరి ఎక్కువగా వేయకూడదు, ఎందుకంటే చేప ముక్కలకు మసాలా గట్టిగా పట్టదు. కొద్దిగా వాటర్ వేసుకొని కలుపుకోవాలి. ఇప్పుడు ఈ మసాలాని మనము చేప ముక్కలకు పట్టిద్దాం. ఈ మసాలాని చేప ముక్కలకు రెండు వైపులా చక్కగా పట్టిద్దాం. ఇలా అన్ని చేప ముక్కలకు మసాలాను పట్టించిన తర్వాత మూత పెట్టేసి 20 నిమిషాల పాటు పక్కన పెట్టుకుందాం. ఫ్రిడ్జ్లో కానీ లేదంటే బయట కానీ పెట్టుకోవచ్చు. 20 నిమిషాల తర్వాత చేప ముక్కలు క్రిస్పీగా రావడానికి కావాల్సిన సీక్రెట్ ఇంగ్రీడియంట్ని కలుపుకుందాం. ఒక బౌల్ తీసుకొని అందులో 4 నుంచి 5 టేబుల్ స్పూన్ల బొంబాయి రవ్వను, అలాగే 1 టేబుల్ స్పూను బియ్యపిండిని మిక్స్ చేసుకుందాం. రెండింటిని బాగా కలుపుకున్న తర్వాత వీటిని చేప ముక్కలకు పట్టిద్దాం. ఇప్పుడు చేప ముక్కలని ఇందులో ఇలా రెండు వైపులా డిప్ చేసుకొని ఈ మిశ్రమాన్ని మనము కోటింగ్ లాగా వేసుకోవాలి. ఇప్పుడు స్టవ్ ఆన్ చేసుకొని కడాయి పెట్టుకొని 3 టేబుల్ స్పూన్ల ఆయిల్ వేసుకొని చేప ముక్కల్ని ఇందులో వేసుకొని ఫ్రై చేసుకోవాలి. 6 నుంచి 8 నిమిషాల పాటు వీటిని ఫ్రై చేసుకోవాలి. స్టవ్ని సిమ్లో పెట్టుకొని మాత్రమే ఫ్రై చేసుకోవాలి. ఏడు నిమిషాల తర్వాత ఇప్పుడు చేప ముక్కల్ని రెండో వైపుకు టర్న్ చేసుకొని ఫ్రై చేసుకోవాలి. రెండో వైపుకు టర్న్ చేసుకున్నప్పుడు కొద్దిగా ఆయిల్ వేసుకొని 7 నుంచి 8 నిమిషాల పాటు ఫ్రై చేసుకొని స్టవ్ ఆఫ్ చేసుకుంటే మన ఫిష్ ఫ్రై అయిపోయినట్టే. సెవెన్ మినిట్స్ తర్వాత ఒకసారి రెండో వైపు టర్న్ చేసుకొని 1 నిమిషం పాటు కాల్చుకొని స్టవ్ ఆఫ్ చేసుకుంటే సరిపోతుంది. ఇప్పుడు వీటిని మనము వేరే ప్లేట్లోకి సర్వ్ చేసుకుందాం. ఇలా ఎంతో ఈజీగా మనము ఫిష్ ఫ్రైని ప్రిపేర్ చేసుకోవచ్చు. మీరు కూడా ఇంట్లో ఎప్పుడు చేసేలాగా కాకుండా ఇలా కొత్తగా ట్రై చేసి చూడండి. ఎలా వచ్చిందన్నది నాకు కామెంట్ సెక్షన్లో షేర్ చేయండి. అలాగే ఈ వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి. అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు.